সুপ্রিয় শ্রোতা বন্ধুরা, আপনারা সবরে অনেক অনেক প্রীতি আর শুভেচ্ছা জানাইয়া শুরু করলাম সিলেটের ঐতিহ্যবাহী ধামাইল গানের অনুষ্ঠান বন্ধু বিনে প্রাণ বাঁচে না। অনুষ্ঠানটা আপনারা হুনরা রেডিও পল্লীকণ্ঠ এফএম 99.2 মৌলভীবাজার থেকে। লগে আছি আমি দুলাল রায়। আর আজকে আমরা হুনমু ইসলামপুর গ্রামের রঞ্জন পালের বাড়িতে শ্রী শ্রী লক্ষ্মী পূজা উপলক্ষে ধামাইল গানের অনুষ্ঠান হইছিল। তো আমরা হুনমু রঞ্জন পালের বাড়ির অনেকেই ধামাইল গানের অনুষ্ঠানে অংশগ্রহণ করছইন। হুনমু আমরা সমবেত কণ্ঠে পছন্দর কিছু ধামাইল গান। তো প্রিয় শ্রোতা, আমরা প্রথম হুনি প্রথম বন্দনা যে করি ও ধামাইল গানটা। প্রিয় শ্রোতা বন্ধুরা, আপনারা হুনরা ধামাইল গানের অনুষ্ঠান বন্ধু বিনে প্রাণ বাঁচে না। অনুষ্ঠানটা আপনারা হুনরা রেডিও পল্লীকণ্ঠ এফএম 99.2 মৌলভীবাজার থেকে। লগে আছি আমি দুলাল রায়। আর আজকে আমরা হুনরাম ইসলামপুর অঞ্জন পালের বাড়িত সমবেত কণ্ঠে ধামাইল গান। তো প্রিয় শ্রোতা, আমরা হুনি পছন্দর আরেকটা ধামাইল গান। শ্রোতা বন্ধুরা, ধামাইল গান হুনতে হুনতে অনুষ্ঠানের সময় প্রায় শেষ অইয়া যার। যাওয়ার আগে জানাই দিরাম, আজকুর অনুষ্ঠানটি গ্রন্থনা, উপস্থাপন আর প্রযোজনায় আছলাম আমি দুলাল রায়। আগামী অনুষ্ঠানো আবার আইমু নতুন কিছু ধামাইল গান লইয়া। সেই পর্যন্ত আপনারা সবাই ভালা থাকউক্কা, অউ কামনা করিয়া আজকুর মতো বিদায় নিলাম।